포기했어 애기오 다시 시도해봐 우리 아기 아가 새해 복 많이 받아 오늘 설날이야 호동아 올 한해도 우리 사랑이 잘 지켜줘 건강하고 귀여운 모습 보여줘 우리 호동이 호동아 어서 먹어 우리 사랑이 올해 11살 먹었네 지금처럼 건강하게 올 한해도 잘 지내자 우리 혜야 3살 된 거 축하해 올해도 건강하게 엄마랑 잘 지내자 우리 혜야 우리 혜 사랑해 애교야 우리 애교 애교야 아이고 우리 애기 어디 있었어 우리 애기야 애교야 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 어디 있었어 애교야 애교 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 우리 애기 우리 애기야 어제 정말 너무 애썼다 너무 힘들었지 어떤 나쁜 사람이 우리 애기를 너무 힘들게 했어 올해는 무탈하게 지켰으면 좋겠다 우리 애기야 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 우리 샤샤 왔어요 샤샤야 어휴 너무 잘 왔어 우리 샤샤 어휴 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 우리 이쁜 샤샤 새해 복 많이 받자 오늘 설날이야 우리 샤샤야 응 응 우리 이쁜 샤샤 응 올해도 건강해야돼 응 아휴 우리 애기 맛난 거 먹자 맛난 거 먹자 맛난 거 먹자 맛난 거 먹자 우리 샤샤 아휴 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 우리 애기랑 똑같애 똑같애 응 입양가면 얼마나 좋을까 우리 애기 우리 샤샤야 응 응 응 우리 샤샤 응 샤샤 응 응 응 응 우리 샤샤 응 응 응 응 응 응 설탕 구찌야 구찌야 구찌 샤넬 애교야 애교야 어 그래 거기 있어 응 잘했어 잘했어 우리 애교 거기 있어 응 잘자 나오지 말고 아니야 아니야 나오지마 아이고 아니야 응 응 네 오늘은 여기 있어 응 응 응 우리 이쁜 애교 응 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